హాయ్, హలో, వెల్కమ్ టు allrounderjyothsna. మనం మార్నింగ్ ఏం బ్రేక్ఫాస్ట్ చేయాలి అనుకున్నప్పుడు మనకు ఏ ఇడ్లీ పిండియో దోశ పిండి ఉంటే బ్రేక్ఫాస్ట్ చాలా ఈజీగా అయిపోద్ది ఆ రోజు పని. ఇంకా లేదంటే ఆలోచించాల్సి వస్తుంది. ఏంటి ఉప్మాను పోహ లాంటివి ఇవి చేస్తే పిల్లలు పెద్దగా లైక్ చేయరు, ఎవరికి ఇష్టం ఉండదు. సో మనం అలాంటి టైంలో మనం ఫాస్ట్గా ఇన్స్టెంట్గా చేసుకునే ఒక మంచి బ్రేక్ఫాస్ట్ చూపిస్తాను మీకు. మంచి హెల్దీ ఫైబర్ కంటెంట్ ఉన్న బ్రేక్ఫాస్ట్ ఓట్స్ దోశ అనమాట. దీనికి మనం మిక్సీ వేసుకోవాల్సిన అవసరం, గ్రైండర్ చేసుకోవాల్సిన అవసరం కూడా లేదు. చాలా తొందరగా ఫాస్ట్గా అయిపోయి మన దోశలు అనమాట. దానికి ఏమేం కావాలో ఎలా చేసుకోవాలో చూద్దాం. మనం ముందుగా 3 కప్పులు ఓట్స్ తీసుకున్నాము. మూడు కప్పుల ఓట్స్కి 1 కప్పు బొంబాయి రవ్వ కలుపుకొని 1 కప్పు పెరుగు, 1/2 టీ స్పూన్ సాల్ట్, మనం తగినన్ని నీళ్లు పోస్తూ దోశ పిండి కలుపుకున్నట్టు కలుపుకొని పెట్టుకోవాలి పక్కన. ఇట్లా కొంచెం జారుడుగా దోశపిండిలాగా ఉండేలాగా కలుపుకున్న తర్వాత దీన్ని 1 గంట పాటు పక్కన పెట్టి నానబెట్టుకోవాలన్నమాట. మనకి ఇది 1 గంట సేపు నానబెట్టుకున్నాం కదా. నానబెట్టుకున్న తర్వాత దీనిలో కొన్ని పచ్చిమిర్చి, కొన్ని ఆనియన్ చూస్తూ మనకు అవసరాన్ని బట్టి వేసుకోవడమే. సన్నగా తరిగి పెట్టుకున్న క్యారెట్ ఇట్లా ఉంటే పిల్లలు తినరనుకుంటే తురిమి కూడా వేసుకోవచ్చు. కొత్తిమీర, మనం సాల్ట్ అప్పుడు 1/2 స్పూన్ వేసుకున్నాం కదా. ఇవన్నీ యాడ్ చేసినాం, ఇంకొంచెం పడుతుందేమో అనిపిస్తుంది. ఇంకొంచెం సాల్ట్ యాడ్ చేసుకుంటున్నాను. మన అవసరాన్ని బట్టి సాల్ట్ యాడ్ చేసుకోవచ్చు అన్నమాట. ఇప్పుడు మనం దీన్ని ప్యాన్ బాగా వేడి చేసుకొని కొంచెం ఆయిల్ వేసేసుకుందాం. కొంచెం మందంగా దోశలాగా వేసుకోవడమే. ఇది కొంచెం మందంగానే వస్తుంది. నేను ఇది మందంగా వస్తుంది కాబట్టి కొంచెం చిన్నగా వేసేసుకుంటున్నాను. అందుకే దోశ ప్యాన్ కాకుండా ఈ ప్యాన్ తీసుకున్నాను అనమాట, చిన్న సైజ్ది. మనం దీనిపైన మూత పెట్టేసుకుందాం. మూత తీసి చూద్దాం. కొంచెం మనం మందంగా వేసుకున్నాం కాబట్టి లో ఫ్లేమ్లోనే వేసుకోవాలన్నమాట. సో దీన్ని ఇప్పుడు మనం తిప్పి రెండో వైపు కూడా కాల్చుకుందాం. కొంచెం ఇలా లేపి చూసుకుందాము. ఇంకా కాలేదు.
దీన్ని ఇప్పుడు మనం ఇంకో రెండో వైపు తిప్పి చేద్దాం. ఓకే, ఇది బాగా కాలింది. మన ఓట్స్ దోశ రెడీ. ఇప్పుడు దీన్ని టేస్ట్ చూసి చెప్తాం ఎట్లా ఉందో. కాలుతుంది. చాలా బాగుంది. అదేంటంటే మనకి మంచి ఫైబర్ కంటెంట్ ఎక్కువ ఉంది కాబట్టి పిల్లలకైనా ఎవరికైనా చాలా మంచిది. షుగర్ పేషెంట్స్ జనరల్గా ఎక్కువగా ఓట్స్ వాడుతూ ఉంటారు కదా, ఓట్స్ పాలల్లో వేసేసుకునో లేదంటే ఉప్మాలా చేసుకునో అట్లా తిని బోర్ కొట్టేస్తుంది కదా, దానికంటే దోశ వేసుకుంటే చాలా బాగుంటుంది. ఇందులో మనం క్యారెట్ ఆనియన్ అన్నీ వేసుకున్నాం కాబట్టి మంచి టేస్ట్ వచ్చింది. ఎట్లా ఉందంటే పిజ్జా బేస్ ఉంటుంది కదా, పిజ్జాలానే మా పాప ఫస్ట్ చేసి ఇచ్చినప్పుడు అయితే పిజ్జాలా ఉందని తినేస్తుంది అనమాట. పిల్లలందరూ దాదాపుగా బాగా ఇష్టపడతారు. ఇంకోటి ఏంటంటే మనకి మిక్సర్స్ గ్రైండర్స్ లేకున్నా కూడా ఇది ఇన్స్టెంట్గా అప్పటికప్పుడు మనం పొద్దున్న లేసి నానబెట్టేసేసుకొని మనం అటు ఇటు పని చేసుకునేసరికి బ్రేక్ఫాస్ట్ టైం వరకు ఇది అయిపోతుంది అనమాట, నానిపోతుంది. నానంగానే వేసేసుకోవచ్చు కూర కదా. అప్పటికప్పుడు వాళ్ళకి ఇంకా బయట కంట్రీస్లో అయితే ఓట్స్ చాలా బాగా దొరుకుతాయి. ఓట్స్, బొంబాయి రవ్వ, ఇందులో ఇంకేమీ లేవు ఇంగ్రీడియంట్స్. పెరుగు అనేది ఆప్షనల్, మనకు పుల్లటి పెరుగు ఉంటే ఇంకొంచెం మంచి టేస్ట్ వస్తుంది అనమాట. లేదు అనుకుంటే వాటర్తోనైనా కూడా కలుపుకోవచ్చు మనం దీన్ని. పచ్చిమిర్చి బదులు ఎండు కారం పొడి అయినా వేసుకోవచ్చు. ఇది చాలా మంచి హెల్తీ రెసిపీ. సో ఈ రెసిపీ కనుక మీకు నచ్చినట్లయితే మీ ఫ్రెండ్స్కి షేర్ చేయండి, లైక్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.